নেটো আইছি, ইয়া, ই অত আম আমি কিতা বা? ইয়াল্লা, ও সোনা বাবা চান, একবারে আস্তে কও, ই খতম তেরাবি পড়লে আমি অতা বুঝতাম না। ইয়া আল্লাহ রে বা চাচা, ই কিতা কও বা, ই মাইলর ফুরি ইবা আইয়া মরতো কিতা লাগি বা? তে তো তাই অইন্য খানো যাইতো, কত ভালা ভালা দেশ অকল আছে, অতা দেখতো গিয়া। আচ্ছা বা, ও তো আরো বিপদো ফালাইলা রে বা। ই বেটি কিতা জোয়ান নি না বুড়া, না বিবাহিত না অবিবাহিত বা? আমরা দুই ভাই থাকি রে বা, সোনা বাইরে করে। অখন ই বেটি যায়, ই কুন বেড়া ফালাইলা আমরারে, বুঝছো নি? ইয়া আল্লাহ। কাইল আইবো নি? আচ্ছা, আচ্ছা, তে রাখো দেখি, আমার ভাই অগুরে কই দেও নি, ইয়া আল্লাহ, অকলতা আটানি লাগবো বা। আমরা দুই বেটা থাকি ঘর দুয়ার ইতা কুনতা আটাইল না। অতা ভাই পরিষ্কার করা লাগবো রে বাবা, বাক্কা কাম। আচ্ছা, আচ্ছা, ই খেজমতর লাগি কুনু অসুবিধা অইতো না ভাই, ইতা তুমি চিন্তা করিও না। আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। এ পবন, এ ভাই, কই বে? এ পবন। এ ভাই, এই যে এক বেড়া লাগাইছে, বেড়া বুঝছো তো? আরে বাবা, এক বালতি কাপড় থইছে ভিজাইয়া। ইগুন তো ইতে জানে, কাম ইগুন মেলিয়া দিয়াই আমি। ইগুন মেলা লাগতো না, হুন, কাম আরো বহুত তো বেড়াই লাইছে গোছাইয়া। কে গোছাইয়া দিছে? তো সাইজে। কিতা কাম? ও বেটা কইরা নানি অনে ফোন দিছিল আমারে। বেটা কইরা, তান বন্ধুর বউ এগু ইন্ডিয়া। আচ্ছা। ও বেটি বুলে কাইল আর আমরা বাংলাদেশো। আমরা বাড়িত আইয়া উঠবো। আমরা বাড়ি? ও। কেনে, কেনে, কেনে? বেটি দেশ দেশ তো আর বুঝছেন, বেটির জামাই চাচার বন্ধু দুবাই থাকে চাচার লগে। অনে বেটিরও শখ অইছে, বেটি ঘুরাইতো। ও বেটি বুলে আমরা দেশো, আর বেটায় বড় বড় কইরা গপ দিছইন যে আমার বাড়িত যাও কি থাকা খাওয়ার কুনু অসুবিধা অইতো না, আমরা তো বেকার দুগু আছি, বেটা 2 টেকা দের করি হকল কথা হুনা লাগে। তো ভালা অইছে, খুব ভালা অইছে, খুব ভালা অইছে। ও কিলা ভালা অইলো? কিলা ভালা অইলো? ও যে বেটি ইয়া কেরেলেরে মাতবো, হিন্দি মাততো বুঝি না। অনে ই বেটিরে তুই ভাত খাওয়াইতে কিলা আর কিলা ঘুরাই লইতে? ভাইসাব রে বা, তুমি তো কুন্তা বুঝো না। বিদেশি এক বেটি আমরার বাড়িত আইবো, বুঝরায় নি অলা অবস্থা। আস্তা গাঁওর মানুষ বাইন্ধা আইবা আমরারে দেখাত। এমনে তো আমরারে কেউ তুক দিবি কি বলে না, একবার তো দেখে নাই। এখন তখন দেখবা আস্তা গাঁওর মানুষ আমরার বাড়িত লাইন ধরিলবা, বিদেশি বেটি করি কথা। আমরার তো নাম ডাক বাড়ি যিবো। এরপরে যদি তুমি ভাষার কথা কইরা, পার্শ্ববর্তী দেশ ইন্ডিয়া, অতা ভাষা তুমি বুঝো না নি? আমিও যদি বুঝি না, হামকো তুমকো কিছু কিছু বুঝি, আর বাদ বাকি মোবাইলর মাধ্যমে গুগল ট্রান্সলেটরে দিমু, ইবায় থাকি আমি দিমু, হিবায় থাকি গুগল ট্রান্সলেটরে আমি কইয়া দিবো, অলান মাতি দিমু। তুমি কিছু চিন্তা করিও না, আমি না পারলে তুমি আছো, তুমি না পারলে আমি আছি। মানলাম তোর সব কথা, আমি না পারলে তুই আছো, ইখান আমার এক বল ভরসা আছে। অখন তুই না পারলে আমি যে আছি, ইখান তুই কিলা কইলে? তোর মুখে দিয়া আইলো কিলা? তুই নু আগে কিতা কইলে, ট্রান্সলেট করি লিতে পারবে গুগলো। আমি কিতা লেট করতাম? তুমি করবা অমলেট, মামলেট, তুমার রান্দারাত খুবই ভালা। তুমি রাইন্দা রাইন্দা খাবাইয়া বেটির মন জুগাইবায়, আর আমি মাতিয়া, বুঝছো নি? দুইও ভাইয়ে মিলিয়া বেটির মন জুগাইতে অইবো। আচ্ছা, বুঝলাম, অসুবিধা নাই। এ ভাই, এক কাম করবে, বুঝছো তুই? কারণ আমি হুনছি, বিদেশ আমরার বাংলাদেশর যেবা যারা অনো থাকে নানি, অনেক সময় নানি বাঙালি মানষর রান্দা কাম কাজ দেখিয়া হদেশর বেটিন বেটাইন্তর লগ ধরিলা, যদি একটু জুইত যায় তয় নানি, তে বেটির লগে আমার কেরেলেরে লাগাই দিলাইবে। দরকার অইলে নানি, বেটির পাসপোর্টরে লুকাই থইরাম বালিশর তলে, আর তো দেইতা আর তা না, একটু সহযোগিতা করিস আমার। ওই, ওই। না, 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 আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ইতা কিতা কও ভাইসাব? তুমার বিবেক কুন বালতির দিবা তুই, তুমি কথা কান্তা কইলা? তুমি নু কইলা বা বেটি অইলো গি আমরার চাচার বন্ধুর বউ। তার মানে তো আমরা সম্পর্কে চাচি। চাচির লগে ইতা পারে না ভাইসাব, ইতা পারে না। চাচি তো ইখান ঠিক আছে, বেটি তো আমরার রক্তর কুন্তা না, চাচার বন্ধু। হ্যাঁ, আবার তো আমরার চাচার রক্তর কুন্তা না। অখন আমি তো কইরাম না একবারে বেটিরে জোর করিয়া গিলি লিতাম। যদি বেটি আমার রান্দা, আমার মাত কথা চলাফিরা দেখিয়া যদি বেটি আমার প্রেমো পড়ি যায়, তখন তুই আমারে থুড়া সঙ্গ দিস। আচ্ছা, এই সময় আইলে পাওয়া যাইবে। অখন কথা অইছে কি, বেটি আইবো কোন দিন? কালকে আর চাচা মন করে তো উলি লাগাইয়া কইরা কালকে। তো বেটা এক সপ্তাহ আগে কইতে আছিলাম। ও যা যাই করে জুড়ে রাখলাম। রাতে একবারে সময় নাই, একবারে সময় নাই, ভালা অইছে। এমন সময় কাপড় চোপড় দিয়া দিছে, ময়লা কাপড় তো দিলাম। আর অইছে গিয়া উন্দাল, উন্দাল ভালা করি আটাইরা, উন্দাল নানান ময়লা আছে। আর বিছনা দরকার ধুইয়া দিতে, এই বগরটা বসতে বসতে বাক্কা কাম পাইছে, তুমি এক কাম করো, ঘরো যাও। ঘর গিয়া আগে সাইডে এ রে, উন কাম বাটা। আজকে যত কাপড় দেওয়ার তোর, আমি ধুইমু কালকে। আচ্ছা, বুঝিলি, কথা বুঝি, বুঝিলিছি। উন্দাল আমি আটাইরা, তুই তো আজকে কাপড় দেওয়া, খবরদার আমারে কইস না। তুই কাপড় দিয়া গিয়া। আমি কাপড় গুন মিল্লা দিই। সকাল আইছে, ইনো কে গাড়িস না। আস্তা ঘর আটাই দিব। ও হকলতা ইংলিশে লেখা, বাংলাদেশে হকলতা মানে ইংলিশে লেখা থাকে। তেউবা নাউজুবিল্লাহ। ছি, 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 বেটা ভাই। কুনু কাম তো তুই সাব্যস্ত কইরা করতা পারস না, ঠিকঠাক কইরা করতা পারস না। তোরে আমি উঠিয়া কইলাম আধা কেজি চিনি গিয়া লইয়া বাজার থাকি। তুই যে কিতা আনছস, হ্যাঁ? তুই লবণ লইয়া আইছস? ভাইসাব, এ কিতা করো? উড়াউড়ি করি আমারে ঠেলাইয়া ঘর থাকি বার করিলা। কইলা আধা কেজি চিনি আনতাম। আমি গিয়া দোকানদাররে টেকা দিয়া কইলাম, "ও বা, আমার আধা কেজি চিনি দেও।" বেটায় আঙ্গুল দিয়া দেখাইলো আমারে, "ও, অনো আছে, অন থাকি এক প্যাকেট লইয়া যাওগি।" অউ তো আমি লইয়া আইলাম। অখন তুমার কান্দাত আইয়া লবণ অইগেছে, আমি কিতা করতাম কও চাই? গামক, সিধা, বিয়াকল, মাখাল, বিয়াক্কল, কততা কইলে যে আমার মনের জ্বালা মিটবো, আমি কিচ্ছু বুঝলাম না। মা বাপে আর কিচ্ছু পাইলা না, হ্যাঁ? মরার সময় তোর মতো বেটারে আমার কান্দো রাখিয়া যাইতা আছলা নি? কুনু কামের না তুই, কুনু কাম কাজ তুই ঠিকঠাক মতো করতে পারস না। ও দেখো, কি কামালা আইছো। এরে রো, আমি যুদি বেবুক, আমি যুদি আরুয়া, আমি যুদি মাকাল, তে আমারে তুমি কাম করাও কেনে? তুমি বড় ভাই, তুমি কাম করতায়। ও মাই, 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 নিজর বুঝ তো ঠিকউ বুঝে, হ্যাঁ? আমি তুই কুনু কাম কাজ বুঝস না করি, আমি তোর হকল কাম কাজ করিয়া লাইতাম। আচ্ছা, ঠিক আছে, তে কাম করিস, আজকে রাত্রে বিয়ালির সময় নাটকিলা ফাটাইয়া ভাত খাইস না, আমি তোর বদলা খাইলিমু নে, আমি তো তোর বড় ভাই। দেখরায় না, কারণ তোমার মা। আমি বলে খাইতাম না, আমি কাম করতাম পারি না বা। তে আর আমারে কাম করাইতা কেনে, কিন্তু আমি খাইতাম পারি, এরে। খানি ইখান আমি বুঝি কিন্তু কইলাম। ও, নো, নো, না, বেবা, তুমি সিধার মাত হুন। আমি তোর আপন বড় ভাই, আমারে তুই হাগানোর উফা কস কুন বাটে, হ্যাঁ? আচ্ছা, যাও, যা করার তো করি লিছো, কাম একটা ঘটাই দিছো। অখন ও লবণ লইয়া যা বেটার গেছে। গিয়া কও বুলে লবণ দিলাইছো, আমারে চিনি দেও, ধর ল, ল। আমি বাজার মারো। তুমি তোমার যাও, তুমি গিয়া চিনি লইয়া আও, কি যাও, বাজার থাকি যাও। ও ভাই, লক্ষ্মী ভাই, সোনা ভাই না তুই আমার, তুই এখন কেনে বুঝস না ভাই, তোর কিছু ভালা লাগে না রে, এখন তার লাগি কথা খালি বেদনা করে। তুই যাগি রে বাবা, লক্ষ্মী ভাই, সোনা ভাই, তুই কাম ঘটাইছস, তুই তো এটা ঠিকঠাক কর। ওই, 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 তোমার যে কোমরর বেদনা, তোমার ভাতর বেদনা, তোমার পিঠির বেদনা, এর লাগি যে তুমি কাম করো না, আর সব কাম আমারে দি করো না, এই নিয়ে আগানো রে বুয়া। বার বাইরে লাগানো লুফা কইতে পারে না, মাখালের মাখাল। মাইনষে হুনলে কিতা কইবো, কইবো, আপন ভাইরে কয় হাগাডালুর ফুয়া। আপনার বাপে নি তুইলা গাইল দিলা রে, হাগাডালু অই যাবে আব্বা, আমি অই যাবো ফুয়া। বুঝছস না? আমি যদি হাগাডালুর ফুয়া অই, আমি তো একলা হাগাডালুর ফুয়া অইতাম না। তুইও অইবে হাগাডালুর ফুয়া। দুইগু অই যাবে শালা হাগাডালুর ডবল ফুয়া। বুঝছস না? আমি পারতাম না, ইগু আমার মুখে দি বার অইছে। আমি কওয়া লাগবো। আচ্ছা, অখন এক কাম কর, তুই আমার লক্ষ্মী ভাই সোনা ভাই নি, তুই মাখাল না, তুই চুপ কর। ওটাকে বদলাই রে, ভাই ভালা লাগে না, খবর ধর আমি। যাও রে বাবা, তুমি যাও রে বাবা। যাগি, এ শালা আজকে রাতে খাওয়াইতাম না, বুঝছস? আমি লুকে লুকে খাইলিমু, খালি তোরে খাওয়াইতাম না। ও, না, না, বাদ দিব। আমি এমনে কুন্তা পারি না, আর বাবা না, কিন্তু খানি দিলি রে, পেটো ভুক লাগলে খাওয়া লাগে। আচ্ছা, তাহলে বুঝছো, যাই না, আমি গিয়া আগানোর লুয়ারও কইমু। দিতায় আমারে চিনি, দিতায় আমারে লবণ, ও অতখান জাগা যে আমারে দৌড়াইয়া লইলো আগানোর লুয়া। ও কথা কি জিকা করা? ভালা করি গিয়া জিকা কর, যা। হায় রে কপাল, এক ভাই গুতারে লইয়া তো বড় মুসিবতর মাঝে পড়লাম আমি, হ্যাঁ? কুন্তা আমার বুঝার চেষ্টা করে না। করুক না, তারা তো ঠিকঠাক মতো। এ যা, এ যা, লইয়া আইছি বারো যাইয়া ঠিকঠাক মতো। উনি তো বাক্কা মাঝে মাঝে বলে, বলে। ভাড়া কিতনা হুয়া ভাই সাব? ইতা বুঝি বুঝি না। আমার ভাড়া 500 টেকা, 500 টেকা দেউক্কা। ये है। হ্যাঁ। ये लीजिए। আর গাড়ি লাগলে হে আমারে ফোন দিয়েন। ठीक है, ठीक है जी। আমি all time free আছি হে। ठीक है। यहाँ पे जेठ और पवन कौन है? কুনু কনকনি নাই, ইনো সব জনজনি। আমি বড়, আর এ হুরু, আমার ভাই, ভাই। मैं कुछ समझा नहीं। मैंने पूछा, यहाँ पे जेठ कौन है और पवन कौन है? দেখো নি, আইও হইছে না, কনকনি আরম্ভ অইলি। বুঝছো না নি বা? যেহেতু আমরা দুইজনের নাম আইছে, জেঠ কোন, পবন কোন, তার মানে আমরার নাম জিকাইরা। হাম পবন হে, জেঠ হে, হাম ভাই হে, ভাই, বিগ ভাই। ठीक है, ठीक है। आप दोनों हैं जेठ और पवन। Nice to meet you. Actually, आप लोगों का चाचा और मेरा हस्बैंड दोनों दोस्त हैं। आप लोगों का चाचा और मेरा हस्बैंड यहाँ पे मुझे भेजा है, क्योंकि मैं बांग्लादेश घूमना चाहती हूँ, इसलिए। तो आप लोगों का कोई प्रॉब्लम तो नहीं होगा? হে, হুগা? হুগা মাছ আমারও খুব পছন্দ। ইয়া আল্লাহ, আপনারা অনো হুগারে হুগা কইন নি? আমি খুব বেশি ভালা পাই। তবে ঢাকা ঢুকা গেলে নানি হুগারে হুগা কইতাম পারি না। তারা আবার ভালা পায় না ইতা। দেখছো নি, বেটি আইয়াও হুগা খাইতো কর। অখন কত অইছে কিতা, আরো কততা কইলো, বাংলাদেশ আইয়া ফারাইতে পারছে না, করাইয়া ঘুমাইতো। এর বাদেও মিঠু, নাইস টু কিতা মিঠু কইলো না, মিঠিরও বেটি চিনে। ভাই সাব, কিতা মাতরা ইতা? তাইন কিতা কইছইন তুমি বুঝছো নি? ইতা তো বুঝছো না, না বুঝি আন্তাজি মাতরা। তুমি বুঝছো না নি? আমিও বুঝি না। ফোন চার্জ দেও, ফোন চার্জ থাকি আইন্না তো ট্রান্সলেটর ফালাই বুঝিলিতাম। আমিও বুঝছি না। টারে টুরে বন্ধ। ফোন টারে টুরে গোড়া হারাম করে বাদ বাকি মাত মাত। क्या हुआ? कोई प्रॉब्लम हुआ क्या? आप दोनों क्या बात कर रही है? मुझे तो कुछ समझ में नहीं आ रहा है। না, না, ই সমাজর তো আছি আমরা। হ্যাঁ। ই সমাজ লইয়াও আমরা আছি। আমরারে সমাজর হকলেও আমরারে সমাজো জাগা দিছে। আমার চাচা বিদেশ, তাইন টেকা পয়সা মসজিদো পঞ্চায়েতি চান্দা উন্দা দেইন। সব সময় আমরারে সামাজিকভাবে মানষে সমাজতা করে। क्या? एक्चुअली मुझे कुछ समझ में नहीं आ रहा है, आप दोनों क्या बात कर रही है? বুঝলাম না, বুঝলাম না। হিন্দি মানে তো হামকো তুম হো, তুমহারি হামারি, ওটা জানতাম। কিন্তু ইতা কিতা, কিন্তু বুঝলাম না ভাই, তো সব তো তুই নু কইলে কথা পারস। আচ্ছা, কাম করো, কোন সুদ করো। क्या हुआ, कोई प्रॉब्लम है क्या? কিতা কইন, কিতা কইন? মানে, কইরাম যে আইছো তো বালা কথা। রাস্তাঘাটো কুনু সমস্যা অইছে না তো? খাইয়া দিয়া ঠিক মতো আইছো নি, কুনতা খাইতা অইতা নি, না কিতা কাহিনী, কুনতা কও, একটু খুলিয়া কও কিছু। कोई कहानी नहीं है, मैं यहाँ पे घूमने के लिए आया है, घूमने के लिए। ইয়া, মাবু, হে বেটা আইছইন আমরার দেশো। আইয়াও যুদি ঘুমাই যিতা চাইন, তে তো অইতো না। না। আইছইন গোসল উসল করবা, আত পাও ধইবা, চাইরটা খাইয়া, এর বাদে ঘুমাইবা। তুমি বুঝছো না রে ভাই, ঘুরানি ইটা কইছইন না। কইছইন ঘুরাইতা চাইন দিলে পারবায় নি? मैं यहाँ पे आई हूँ घूमने के लिए। ঘুরার লাগি, ঘুরার লাগি, আমি বুঝছি। তুমি এক কাম করো, দেখো, একটা খরচ একটা ঘুরানি দেওয়া যায়, মনে করো ঘুরতা যায়, মাথা ঘুরানি। অখন মাথা ঘুরানি। বমি বমি করছো নি বিমানো? मैं यहाँ पे आई हूँ घूमने के लिए, बांग्लादेश देखने के लिए। ও, बांग्लादेश देखने के लिए। ই ঘুরা, হি ঘুরা নায়, বুঝছি। मुझे पता हुआ, माने आप पता चला जे आप दोनों का हिंदी नहीं आता है। कोई बात नहीं है, आप लोगों ने थोड़ा थोड़ा बात कीजिए, मैं समझ जाऊंगी। চামচ দিতে পারতাম না। আমরার ঘরো তো চামচ আছে। তো ওই বেটিয়ে চামচ দি ভাত খায়, অনে বুঝিলিছি, ও। কাম করো, কও কুনু সুযোগ বুঝে ঘরো যাইছে নি, ঘরো গিয়া বাদ বাকি আমি ফোনটা চার্জ দিয়া, ওই গুগলে দেখো নে। क्या, क्या, क्या? যেটা যেটা মাতরা ওটা হিব্বার কইতে অইবা, নানানটা মাততে আমরা মনো নাই, তা ফোন আমরা ঘরো আও, আইলে দেখবায় নে, আমরা রান্দা বাড়া করছি, ডিম বুনছি আমার নিজর আতে, আমার রান্দার আত যে বালা। খুব বালা। আঙ্গুল উঙ্গুল লিয়া খাইবায়। আমি যে মজা করি রানছি, বুঝছইন? ফার্মর মুরগ আনছি দুইটা। मैं समझ गई, आप दोनों का अच्छे तरह से हिंदी नहीं आता है। कोई बात नहीं है, पहले आप दोनों मुझे अंदर ले चलो। ইয়া আল্লাহ, দেখছো তুমি বেটি আইও আন্দাইরে লইয়া যাইবার কথা কর। বিদেশি বেটিন তো কুন সময় তারার কুন চাহিদা বুঝা বড় মুশকিল। এক কাম কর, তুই অনো উবা, আমি একটা চক্কর আন্দাই থাকি বেটিরে লইয়া আই। আচ্ছা, বুঝরায় না রে ভাই, ইয়াইন্দে হিয়াইন্দে নাও অইতে পারে। বুঝো না নি, এক এক সময় এক এক কথার অর্থ বদলি যায়, আমরা বুঝলাম না করি, আমরার কাছে নানানটা লাগে। অখন কুনু সুযোগ লইয়া যাও রে ভাই, আমি ফোনটা চার্জ দি আগে ট্রান্সলেটরে ফালাই ফালাই কথা বুঝতাম অইবো। অখন কিতা ঘরো যাইতায় না, পুখরিত আত পাও ধইয়া, কিতা আমরা আসলে বুঝলাম না, কিতা করতা? करता? करता क्या है? पहले आप दोनों एक काम कीजिए, मुझे अंदर ले चलो, मतलब घर ले चलो, घर। ঘর? না, না, ও গর্দনা, আমার গর্দনা ঠিক আছে, ইখান তো স্টাইলর লাগি বানছি। ও যিনে তুমরার মিঠুন যিনে দাদা, তাইন মানতা না নি ওলা, ও তান লাখান। ভাইসাব বুঝছো না রে ভাই, আমি অখন বুঝছি। তাইন কইতা চাইরা ঘর, ঘর। মতলব ঘর, ঘর, ঘর। हाँ, हाँ, घर। मुझे घर ले चलो, मैं बहुत टायर्ड हूँ, थोड़ा आराम करना चाहिए। ও আরাম, আরাম, ইখান বুঝছি, আরাম করতা পারবা। আমরার দেশ বুঝছইন নি, আমরার দেশ আরামর দেশ। কুনু সুরত যুদি আমরার দেশ থাকি, ঘর থাকি এগু বিদেশ পাঠাইতাম পারি, তে আমরা হাবি গুষ্টি বইয়া আমরা আরাম করি। ও তো আমরা দিও ভাই, আমরার এক চাচা বিদেশ, আমরা দিও ভাই বইয়া আরাম করি। আও, আও, ঘরো আও, আরাম করবা। আর নিজর আতে রানছি, ফার্মর মুরগ, ডিম বুনছি, এর বাদে মাছ দি চাটনি করছি, ফুতাইল দি চেঁচিয়া, খাইয়া দেখবা কিলা লাগে। আমার আতর খানি কিন্তু। ওই, ওই, हमको तुमको तेरी मेरी। আও, ঘরো আও, ঘরো আও, ঘরো আও। वो क्या बात कर रही है? না, না, কুনতা বাইচুত করো না। অনো কইছে ঘর, ঘর, মতলব ঘর, মতলব ঘর, মতলব ঘর, মতলব ঘর। ठीक है, ठीक है, चलो, चलो। আও, আও, এই ব্যাগ নে, ওগুলো। আজকে রেস্ট টেস্ট করো, কালকে তুমারে লইয়া ঘুমাইমু। ঘুমনি না কিতা, ঘুরাইমু। আও, যাইমু নে। কালকে, কালকে ভাইয়ে লইয়া তুমারে ঘুমাইবা। আচ্ছা, তে আও, ও যে আন্দাইর কথা কিতা কইছে, আও, দেখা, আন্দাইর ঘরে খানা আছে। ও, আগুয়া। না, রাখছি আমি। না, না, ও যে আন্দাইর কথা কইছে না, ওখান থেকে আমার বুঝাই দিবে, আন্দাই দিতে। হ্যালো, আসসালামু আলাইকুম। জি? জি না ভাই, আমার মোবাইল আমি ব্যবহার করি, মহিলা কেনে ব্যবহার করতো? এই আশ্চর্য হলো ভাই, ই মোবাইল আমার, আমি ছাড়া আর কেউ ব্যবহার করে না তো, কেনে আপনার মহিলা ফোন দিত? কিতা? কত সেকেন্ড? 2-3, ও ভাই, ভাই, ও বকো, ও বকো। 8টে 43। ভাইসাব, দেখছি 44 সেকেন্ড মাত অইছে আপনার। জি, জি, আচ্ছা ভাইসাব, হয়তো গেছে গি ভুলে, রং নাম্বার ভাই। রাখি। ফুলবানু? জি? আবায়া? কিতা? বল। কিতা অইছে? আমার মোবাইল দিয়া কারে ফোন দিছিলা? আমি আবার কারে ফোন দিতাম? এই লাস্টে 43, লাস্টে 43 নম্বর, ইগু কারে ফোন দিছিলায়? ও, মনো অইছে। এরে হুনো না, তুমি তো সবসময় বাড়ি ঘরো থাকো না। আইজকে দেখলাম তুমি নানি ফোন থইয়া গেছো গিয়া। বাড়ির লাগি কয়দিন ধরি যে জানা টানের। ও চিন্তা করলাম ভাইসাবরে একটা ফোন দিয়া জিকার করি, ভাইসাব ভালা আছইন নি? ও ভাইসাবরে ফোন দিতাম আছলাম, বুঝছো নি? নাম্বার তুলছি, মনো অয় নানি অন্য কুনু নাম্বারে গেছে গি। এক বেটায় ফোন ধরছে, ফোন দি কিলাখান মাতের, আমি রে সোনা ফট করি রাখি দিছি। কেনে, কিতা অইছে? নাটক কম করো প্রিয়, আমারে নাটক তুমি হিকানি যাইও না। আমি যেবলা ঘরো থাকি না, এই সময় পর পুরুষর প্রতি জানে টানে, তাই নি? আর নাটক করিয়া কইরে তুই তোর ভাইরে ফোন দিছস, ওই, আচ্ছা করি কও, কারে ফোন দিছলে? তুমি আমার লগে ইলাখান মাতো কেনে? কইলাম তো ভাইসাবরে ফোন দিতাম আছলাম, অন্য নাম্বারে গেছে গি। তো কিতা অইছে? এই, হাত দিয়া মাছ দেখার চেষ্টা করলে তো অসুবিধা আছে তো। হাতে নাতে কেস ধরা খাইলিছে। আমারে বাদ দিয়া কোন ফরফরশর লগে অত লটর ফটর, আমি তো কিচ্ছু বুঝি না। কিতা মাতরায়, বুঝিয়া মাতরায়? আমি বুঝি মাতরাম। কিতা মাতরায় তুমি? কার লগে মাতছস তে ফোনে? কইলাম তো আমি চিনি না, আরক বেটায় ফোন দিছে, কিতা কিতি মাতছে, আমার ভালা লাগছে না, ফোন রাখি দিছি। আচ্ছা, আমার ফোন দিয়া তোর ভাইসাবরে যদি ফোন দেওয়া অত জরুরি অয়, ভাইসাবর নাম তো লেখা আছে, নাম বার করিয়া ফোন দেওয়া যায় না? ভাইসাবর নাম তো আমি তুকাইছি, কিন্তু পাইছি না। তুমি তো জানো আমার তেমন পড়ালেখা নাই, আমি জানি না তুমি কিলাখান সেভ করি থইছো, এর লাগি তো মুখস্থ নাম্বার মারাত গেছি। আরেকটা নাম্বার ভুলে ভুলে অন্য নাম্বারে গেছি গি, দেখো তো বেড়াছেড়া লাগি গেছে। এর লাগি তুমি আমার অলাখান মাতরায় নি, তুমি আমার লগে কিলাখান মাতরায়, হ্যাঁ? আমার সত্যি ভালা লাগের না। না, না, ভালা লাগার কথা না তো, কারণ আমি যেবলা বাড়ি ঘরো থাকি না, তুমি ফরফরশর লগে মাতার লাগি পাগল অই যাও। কারে কিতা অইতো, নাটকো ধরা খাই দিছো। ও, আমি অখন তো কেস ধরেছি না, অখন কোন আনান্তা করে কি সুন্দর, তাই নালি ফলো খান ইয়ে করে বলে, না, আমার ভাইসাবরে ফোন দেওয়াত আছলাম। হাছা খান কইলে সমস্যা কিতা? জনে কয়। কিতা জানে কর তোমার, হে? আমারে বেটাইন্তর লগ ধরে, তুমি অন্য বেটিন্তর লগ ধরে দিতায়, না নি? অকটা জানে কর নি? এরে হুনো, আমার মুখ ছুটাইও না, আমার মুখ ছুটলে না নি কিতা কিতা বার অইযিবো। আমি মাততাম চাইরাম না আমি। জানে কিতা কইতো? জানে তো অখান কর। আমি স্বামী বর্তমান, তুই অপর পুরুষর লগে সংসার করার plan programme, master plan চলে। এরে হুনো, আমি তোমার লাখান না, তোমার কাছে তো আমার কাছে দিরা কিতা লাগি, হে মনো আছলো নি? ভুলি গেছো নি গতবার কিতা করছিলা? হে শেফালি ভাবির ঘরো গিয়া যে হামাই দিছলা, হে বাদে এসে গিয়া শরমে, ছি, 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 ছি। এই! আমার মান ইজ্জত আর নাই। কিতা, কিতা নাই? কিতা নাই? অখন তো আমি তো নিজর আতে ধরলাম তো। নিজর আতে ধরছি, আরেকবার ফোন দিয়া হচ্ছে কোন মহিলা ফোন দিছিল? হুনো। বুঝলাম না আমি, একটা ফোন না হয় রং নাম্বারো গেছে গি, আমি তো মাতছি না। দেখো তো কত সময় মাতছি। তুমি কিতা লাগি ইতা কররায় আমার লগে? বুঝি লাইছি, হে, আমার অখন ভালা লাগে না, নানি, কুনু একটা সুতা তুকাইরা তুমি আমার লগে দরবার করতায়। এই, না, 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 আমি তো দরবারর ইচ্ছাত নাই। আমি অউ ইচ্ছাত আছি, আমি দেখতাম আমার বউ আমারে কতখান ভালা পায় বা না পায়। আমি বাড়ি ঘরো না থাকলে ফোনে যে নানান জাগাত মাত কথা অইতো তো প্রমাণ আইছে। আমি তো প্রমাণ পাইলিছি তো। আমি কিলাখান মাতি? ফোন কিতা তুমি ঘরো থইয়া যাও নি? আইজকে তো একটা ভুলে থইয়া গেছি গো, তাইলে তো মাতছি। আমি তো আগে কানো কোনো আগে দিছি না ফোন। আচ্ছা। তুমি নাম্বার দেখো সান মিলাইয়া, হে? ভাইসাবর নাম্বার খালি মনে হয় একটা ভুল অই গেছে সংখ্যা। অইছে, অইছে, আপনার চেহারাখান আমি অখন দেখতাম চাই না, দয়া করি আপনি কিলাখান দেখতে চাইবো? অখন তো আমারে ভালা লাগে না, ঘরর বউরে ভালা লাগে না, তোমার তো অইলো মনো অন্য ভাই। আমার অন্য ভাই না। তোমার লগে আমার মাততে ভালা লাগে না, বুঝছো নি? আমার বহুত কাম কাজ আছে। যাও বা। দিলে আমি ডিস্টার্ব না করি। আর মোবাইল তো ঘরো রাখতাম না, আমার মোবাইল আমার কাছে থাকে। কি মোবাইল? আগে যাবে। না, না, মন মর্জি বলা না। কিতা? পবনর বাড়িত মেহমান আইছে, তে আমি কিতা করতাম? হ্যাঁ, ভারতীয় মেহমান, হিন্দি মেহমান, তো আমার কিতা অইছে? হ্যাঁ। আচ্ছা, দেখি আওয়াজ আইনি। রাখ তো, রাখ। ভালা লাগে না। রাখ। বেটাইন্তে ফোন দেয় আমার ঘরো। আমি স্বামী বর্তমান, কাহিনী কিতা? বুঝছত নি রে ভাই, যে কুনু দেশর ভাষা না বুঝলে যে তোমার কতখান সমস্যা। ইগু যে তারার দেশো যে ঘুরানিরে কয় ঘুমানি। আল্লাহ, আমি আরো না জানি কিতা মনে করছিলাম। আরেকটা বিষয়, কথাটা ঠিক ঘুমানি নায়, ঘুমনে। আমি পরে ট্রান্সলেট করে দেখলাম ঘুমনে। আচ্ছা, ও বেটা, জলদি আয় রে। আর কুনু সমস্যা নাই, ইখান বুঝিলিছি। অখন আপনারে লইয়া নানি আস্তা গাঁওত ঘুমাইমু, কুনু সমস্যা নাই। ঘুমাউঙ্গে। অয়। ঘুমাউঙ্গে। অয়, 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 ঘুরাইমু। আচ্ছা, ও দেখবায় না, আমরার গাঁও যে সুন্দর সুন্দর, আমরার গাঁওত নানি, এরে খাল, বিল, নদী, নালা, গাছ, বিড়ি, পশু পাখি যেতা আছে, হকলতাই দেখিয়া দেখিয়া যা। চাচারে ফট করিয়া কইও, আমার খানি যে মজা অইছে, আও খবর খান আমার চাচারে, অখান তো কইয়া দিও। क्या कहा उसने? আমি তো ইতা মনে হয় তাইন যে তখন টুকটাক মোবাইল দি বুঝতাম পারি, কিন্তু মাততাম তো পারি না। हमको तुमको तेरी मेरी অতটুকু বুঝছি, পরে কালকে রাতে দাঁত ভাঙিলাম, আর বেশি শুনতে পারি না। हमको तुमको तेरी मेरी। अच्छा, जाएगा। हमको तुमको तेरी मेरी। तेरी मेरी। ये क्या है? अच्छा है, अच्छा है, अच्छा है। आप दोनों बहुत अच्छे हो। কি জাত হাসি বেশি তোর আরে? আচ্ছা, তে ও ভাই, ভাই, মাতো না, কিছু মাতো না। আমার আগে গাঁও দেখাই দিবেন, আবার আইসই না আশা করিয়া। বাদে চাচার গেছে যদি কুনতা কই না নিবে, বেটা দিব হইজত, আর বাদে বেড়া সেরা লাগি দিব। সুন্দর নি, আমরার গাঁও কিলা লাগের, ভালা লাগে নি? আর কুনু সমস্যা নাই, আস্তা গাঁও ঘুমাইমু, কুনু সমস্যা নাই, আও খালি। फिर से आपने क्या कहा? आप मुझे घुमाओगे? ঘুমাইমু, ঘুমাইমু। আচ্ছা, যাই হোক, অখন মূল কথাত আই হে। আমার চাচার বন্ধুর লগে তো তোমার হেঙ্গা অইতা হে। লাগের তো বাক্কা দিন অইছে বিয়া শাদি। ও, তুমার কি উঙ্গা উঙ্গা, মনা, বতাই, গেদা, লেদি বেদি ইতা আইতা হে? আমরার দেশো নানি, যুদি বেটিন্তর বিয়া অয় আর যুদি মনা সনা অয় না নানি, বতাই আয় না, তে মাইনষে নানি বেটিন্তরে আটকুরা কইন হে, আটকুরা কইন হে, এরার মুখ দেখইন না হে, এর বাদে নানান বদনাম দিতা হে। बदनाम? किसका बदनाम हुआ है? কিসকা? না, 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 ও বুঝছি। বদনাম কিসমর অইন কিলা? বদনাম তো কিসমর আইতো না। বদনাম মাইনষে মাইনষরে দে। আমরার দেশো বাইচ্চা কাইচ্চা না অইলে বেটিন্তরে আটকুরা কয়। কয় হে। आप क्या कह रही हो, मुझे कुछ समझ में नहीं आ रहा है। आपको पता है वो क्या कह रही है? বুঝলাম না, বলে কিতা ট্রান্সলেটর ইংলিশ দিলা, এতে বাংলা দিলা, কিলা বেড়াতেরা লাগাইলা রে বো। ট্রান্সলেটর দেওয়া ছিল মাথা হরমু। ইগু তো মাথা দার না, ইগু কুনু কামের না, কুনু কামের না। ওখান তো খালি বুঝাইয়া কইলা যে তানোর মনা, উক্কা, উয়া, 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 উয়া। उआ उआ क्या है? Baby, baby, baby. Baby? मेरा बेबी कोई है क्या? হ্যাঁ, হ্যাঁ, হ্যাঁ। नहीं, नहीं। মতলব, মতলব বেবি, মতলব বেবি। आप समझ गई। मेरा कोई बेबी टेबी नहीं है। ও, জামাই বিদেশ থাকে, বেটি একলা, ওই তো। নাই। আচ্ছা, তে আও, আমরা গাঁও যাই, ঘুমাই, ঘুমাই, ঘুমাইতা। ঘুমাওগে? ওই ঘুমাই, ঘুমাই। चलो, आओ। चलो, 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 चलो। आप दोनों बहुत अच्छे हो, मुझे बहुत पसंद आई। और आप लोगों का ये गाँव, वो भी मुझे पसंद आई। ও, দোয়া, তুমরার দেশর গান তো আমরা হুনতো। ওই যে, ঘরে ঘরে মুখের হাতে কালা কালা চশমা, ঘরে ঘরে মুখের হাতে কালা কালা চশমা। আচ্ছা, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, খাড়াও। এরে, এরে। ভাই সাহেব, কইরাম, হামকো তুমকো তেরি মেরি, তুমি তো বেড়াতেরা বেশি করি দিলায়। ওদের কিতা লাভ খালাইতে পারি, ভুল বুঝিলাম যদি। না, না, যদি ভুল বুঝতে তো তাই রাগ করলাম। আমি তো গান বালা জানি। गाना? हाँ, आपका गाना बहुत अच्छा है। তুমি ঠিক কইলে চেংরা বুঝো না। গানা মানেও তো গান, এতে কিছু আনা মানা আকার উকার হ্রস্ব ইকার লাগাইলেও হিন্দি অই যায়। হামকো তুমকো তেরি মেরি। গান হে, গান হে। এখন বিষয় কিতা? आपका गाना बहुत अच्छा है। হে, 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 হে। হুনো তে, মতলব আগে হুনো তে, মতলব অইছে গিয়া। मतलब क्या है? আমি বাইর লগে মাতিলাম, মতলব অইছে কি, ই বেদনা কেস লইয়া বারাত আওয়া যাইতো না। গাঁওর ভিতরে থাকতে অইবো, বাদে মানষে যদি বুঝিলায়, আমরা তাইর মাত বুঝি না, আমরা লইয়া খাউরি খাইবো। এমন ভাবে বান করতে অইবো, আমরা মাত বুঝি, মতলব? তো বুঝি তো, আমরা তো বাক্কা বুঝি। আর কত সময় যদি আটিলে। শুনতা নাই। আমরা আটি সুন্দর। अच्छा, ये बात छोड़ो। अच्छा। आप दोनों मुझे अब बताओ, तुम लोग शादी कब करोगे? कब करोगे? शादी, शादी कब करोगे? না, না, কাফ দি কিতা করতা? আমি তো বুঝলাম না। শাদি, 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 শাদি কোনটা খাইতাছে রে? আমি বুঝতাম না, শাদি। আমি কই। আচ্ছা, অনো চার দোকান, ঠং দোকান যদি ভাই ওটা, গাঁওর মাথা যদি ভুল করছো। তুমি অত বড় রান্ধুনি, কোন মতো চা খাওয়াইছো না। আমরা পার্শ্ববর্তী দেশ ইন্ডিয়া, তারা তো খুবই চা বালা পাইবো। অবশ্য চা দি, চা দি কিতা খাইতে এটা বুঝছি না। আচ্ছা, চা দি, আমি বুঝতাম না। আমি কইরাম হে। আমরা ঘুমাইয়া, আস্তা গাঁও ঘুমাইয়া, বাড়িত আইয়া আনলে, আমি চা নিজর হাতে বানাইয়া দিমু হে। দিমু হে। দিমু হে। চা দি? হে, চিনি, চা, দুধ। आप दोनों क्या बात कर रही हो? मुझे कुछ समझ में नहीं आ रहा है। না, না, সামাদারা বাড়ি গেছে। সামাদা, সামাদা চিনুন কিলা বে? সামাদ, হি সামাদ না, তাইন সামাদ, তাইন কথা নাই, আচ্ছা, মাত না বাড়ি আনবো। সুন্দর তো দেখাই। सामद कौन है? ও তো, সামাদারা বাড়ি নাকি গাঁওর ও ফুব মাথাত গিয়া, খালর ওপারে, হাকমেদি বাড়াইয়া যাওয়া লাগবো। হাকম বাড়াইতে পারো নি? हाकम क्या है? मैंने आप दोनों को ये पूछा, आप दोनों कब शादी करोगे? शादी का मतलब विवाह। ও, বিবাহ, বিবাহ। ও, আমরা তো শাদি, বিয়া শাদি কই না, আমরা ইনো বিয়া শাদি কই। আমি বিয়া শাদি করছি না। আমার মনে মনে স্বপ্ন নানি, আমার আশা, আমি যদি ওলা ডুলডিমা করে বেটি পাই নানি, তে আমি আমার মনর রানী করমু। আর কুনু কাম করা লাগতো না। আমি ফাটা মরিচ ফিসতাম পারি, কাপড় উপর ধইয়া, ফুলিলি ফুসছি, উড়িয়া উইচা রাখতাম পারমু। রানতাম পারি। দেখছো নানি আমার হাতর রান্দা, আমি যে ফার্মর মুরগ রানলাম। আমি তোমার বইন নি কত আছে নি, তোমার লাখান ডুলডিমা কইতো। ইয়া আল্লাহ, আমি জান সবাইলিম। जान? जान कौन है? आपको क्या मेरे जैसा लड़की चाहिए? লাড়কি? মেরি? বুঝতাম পারছি। মানে কইতা চাইরা, মেরির লাখান কেউরে বিয়া করতা না নি, মেরা মেরি। দেখছো নি? তোমারে মেরা মেরি গছাইয়া দিলে এরা তাইন। দূর মাতিস না। খানো খানা যেটা বুঝোস না, ইতা লইয়া খানো খানা নিয়া তোর করিস না। আগে দেখলে নানি, ভাষা এখান বুঝছি না, ও যে ঘুমানি আর কুরানি। কি বেড়াটা না লাগছিল। আমি তো হারছিলাম বেড়া লাগাইয়া। তাইন অয়তো কইরা আর অকটা, আর তুই বুঝরে আর অকটা। এর আমি নানি, কিতা কইতাম, মেরে বিয়া করতাম কিলা? আমি আদম হে, আমি মর্দ হে, আমি বেটা, আমি তো আরক বেটি বিয়া করতাম। আমি কইছি, তোমার লাখান যদি তোমার বইন, চাচাগর বইন, খালাগর বইন, মাউগর বইন যদি থাকে, আমি ওটাই বিয়া করিলিমু। आप क्या बात कर रही हैं? मेरा समझ में कुछ भी नहीं आ रहा है। मैंने आपको ये पूछा, आपको क्या हमारी तरह लड़की चाहिए शादी करने के लिए? ये पूछा। না, না, বুঝলিছি, হামারি তারা। ও যে আত দি ইশারা করো, ওটাও তোমার কমন সেন্স নাই। কইতা চাইরা তাইনর লাখানি তুমি কুনু লাড়কি, লাড়কি চাইরায় নি, বেটি, বেটি চাইরায় নি, তাইনর লাখান না, তান কথা বলে। অখন তো ভালা করি দেখোস না মোবাইল। রুটি ভিজি গেছে, রুটি ভিজি গেছে। তোর মোবাইল অখন তা জিকা। তাইনর লাখান না, তাইনর কথা। আমার মোবাইল টোবাইল লাগতো না, আমি তোমার থাকি বেশি জ্ঞানী আছি। অত সময় ময়দা বালা আছিল, অখন ময়দা বালা, যার কারণে রুটি ভিজছে, রুটি ভিজছে, আগুয়াও, আরো আগুয়াও। আরো আগুয়াও। ও যে লাকড়ি টাকড়ি কুনতা না। ওইটা আমি এগু বালা বংশর ফুড়ি যদি হয়, বাইন খাইত জানে, মাছ টাছ বানাইতে পারে। ওলা এগু বেটি দরকার, পাঁচ ওয়াক্ত নামাজি অইতো, পাঁচে মিলা आप शादी नहीं करना चाहती हो? आपको कोई लड़की पसंद नहीं आ रहा है? লাকড়ি দি, লাকড়ি গুড়া ইতা আছে ঘরো। লাকড়ি দি আর আমরা রে, এক ফিরা যদি ঘাস ডালাই না নি, আস্তা বছর লাকড়ি দি যায়। ভাই সাহেব, তুমি বুঝরায় না। লাড়কি, লাড়কা। এক লাড়কা, এক লাড়কি। হিন্দি সিনেমা দেখছো না? লাড়কা, লাড়কি। বেটাইন্তরে দেখলে কয় লাড়কা, বেটিন্তরে লাড়কি। তার মানে বুঝো তুমি বেটি। তাইন করে যে, ও যে দেখাইছো না নি? মানে তাইনর লাখান কুনু বেটি তোমার পছন্দ নি, তাইনর লাখান কুনু বেটিরে বিয়া করতে হয় না। তার লাখান অবিকল তোমার লাখান ফটোকপি অইলি। আল্লাহ মাবুদ, ওলা এগু বেটি যদি আমার লাইফ ধন্য। আস্তা গাঁও ঘুমাই। ঘুমাইতাম, ঘুমাইতাম হে, ঘুমাইতাম হে। রাস্তায় রাস্তায় ঘুরি রে বন্ধু, দুঃখ লইয়া মনে, আমার মনের যত দুঃখ ভাইসাবর কারণে। ইনো আছে ভাই, পবন ভাই, ই কে মেহমান নি? ये कौन है? ই আমরা গাঁওর এক পাগল। বুঝছো নি? তার স্ক্রু 36টার 36টা টাইট। তার তিন গেছা নানি। তিন গেছা জঙ্গার ধরি একটা ছিড়িয়া গেছে গি। এই পাগলর পাগল। মতলব ছিড়ি গেছে। তুই কিতা লাগি ইনো আমরারে বিরক্ত করে? ই আমরার মেহমান। ও, মেহমান তো ওখানে তো জিকাইলাম। কুনানোর মেহমান? ই হিন্দি, হিন্দি দেশের মেহমান। যেমন তেমন নয়। হামকো তুমকো তেরি মেরি। হিন্দি দেশের মেহমান। ইয়া আল্লাহ, হিন্দি দেশের মেহমান। এরে, আমি না টেলিভিশনো দেখি রে হিন্দি গান, বুঝছো নি? এরে, जब भी कोई लड़की देखूं मेरा दिल दीवाना बोले, ওলে, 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 ওলে। এরে, ওটা দেখছি আমি, বুঝছো নি? পাগলর পাগল। তুই কিতা লাগি টান দিলে গান হুনাই রে? কেনে ই ফথর মাঝে আটকাইয়া আমরা ঘুমানিত বারাইছি। তুই যে হিন্দি বুঝোস নি, আন্তাজি গান এটা বেল্লাতি ধরি দিলি। দূর, আগারা লড়ুয়া। ও, অনু কইলো গিয়ে, তাই হিন্দি দেশর মানুষ। এর লাগি তো আমি হিন্দি, আমি কইলাম টেলিভিশনো আমি দেখছি হিন্দি গান। এরে, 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 আপনে কিতা আমার কথা বুঝছইন নি? কউক্কা। আল্লাহ, আল্লাহ, সিধা তো বাবা ঢুকাইলা। गाना, आपका गाना बहुत अच्छा है। আমি সবটা পারি। ও, দুইও রইলা, আমার লড়ুয়া, আমারে বুঝে পারছে। এরে, আমি যখন দেখছি নানি, তুম কিয়া বলতা হু? এই গাঁও সোনর ফুয়া, হলে নিন তাকি। বহুত কষ্ট মষ্ট করিয়া আমি আমরার মেহমানরে বুঝাই বুঝাইয়া লইয়া আইছি, বুঝছত নি? অখন তুই যে আইয়া বাউয়া তারাইলে, ও কিতা মাতছত, তুই নিজে কইতে পারবি নি? না তোর কুনুকে কইতে পারবো? পারি, পারি, এরে জেঠ ভাই, এরে। মকতছররে তুমি অত আরুয়া ভাবিও না, মকতছরর যত বুদ্ধি অইলে প্রকাশ করইন না, প্রকাশ করইন না। এরে, আপকা নাম কিয়া হে? वाओ, आपको हिंदी आता है? आप तो बहुत अच्छा हिंदी बोलती हो। मेरा नाम कलीजा है। आपका नाम क्या है? আরে, আমি টেলিভিশন দেখি না নি। এর লাগি থুড়া থুড়া শিখছি, বুঝছো নি? পয়লা কুন বুঝিয়া কইছি, বুঝছো নি? অখন তুমি কিতা কইছো বুঝছি না, আবার কইবা। তুই তোর আমি গোষ্ঠী আর বুঝতো না। আমরা রাইত দিন এখানো থাকি, আমরা কুনু বেঙও বুঝরাম না। আর তো তুমি আইছো, আউ আউ সোনর গা, তুমি বুঝিলিবা। জাগিও না, বুঝছো নি? আমরা বারাইছি দুইও ভাই, তান রেলে ঘুমাইতাম আস্তা গাঁও। অখন তুই বিরক্তটা করিস না। আরে রে, ইগু পাগল, ইগুর কথা, ইগুরে লিয়া আস্তা গাঁও। এ রে জেঠ ভাই, হুনো, মাথা গরম করে না, বলো। আমি পাগল কিওর? আমি মকতছর। ওই, ওই, তাইন মকতছর, জয়। আপনে কাম করিলা। আপনে অখন যেবায় আইছো তবায় যাগি। নাইলে যুদি আমার মুখ থাকি কথা আতো আইও হে, বাদে তুমারে বক্সিং মারতাম হে, বাদে তুমি অজ্ঞান অইয়া মাটিত পড়তা হে, বাদে মুরকর দিতাম। আরে, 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 আরে। যাইতা হে, তুমি যাইতা হে, আমি যাইতাম। যাইতা হে, তুমি যাইতা হে, তুমি যাইতা হে। তুমি যাইতা হে। क्या हुआ? क्या हुआ? आप ठीक हो? আমি, ইগু পাগল। ওই তো শুনি এক বেলেঙ্গি মারছি। তার লগে আবার কুস্তি টাইম বড় হইতাম না। ও যে তুমি একটা বাঘর দাবরানি দিছো না, ওগু থেকে ডরাই গেছে। আর আমারে সবসময় ডরায়। আমি তো, আমি গুন্ডুনি মারি না নি। এ আমারে সবসময় ডরায়। কিন্তু তার লগে আমি কুস্তি পারতাম না। ইগে, ইগে হাফাতি লাখান খায়, তার শক্তি আছে। वो आदमी कौन था? वो आदमी कौन था? এ তো খন্তি, দা, কুদাল, ইটা অনেক রাস্তাঘাটে ইটা, ইটা বাড়িত আছে। ভাই সাহেব, আমি তো পুরা ডরাই গেছিলাম। আমি তো কই হামকো তুমকো তেরি মেরি থাকি বেশি হিন্দি পারে, নাম পর্যন্ত জিকাইলিছি। তুমি আমি তো কুনু নাম খান পর্যন্ত জিকাইলাম না, নাম তো পাইলিছি। অনু কইলো না, ভিতর বাক্স দেখে না নি। ওগু দেখে গেলিছে দুই একটা। ও নাম তো পাইলিছি। না, আইজ থাকি ওয়াদা করলাম হে, আমি হিন্দি ছবি দেখমু, দেখিয়া মাত শিখমু হে, শিখমু হে, শিখিয়া আমি ফোনো নানি, ফুটুর ফুটুর করমু হে। চলো, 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 তুমি আমার লগে মাতবায় হে, আমি ফোন করমু হে। দুনিয়া তোর সঙ্গেতে নাই, মন তোরে কেমনে বুঝাই, একলা চল রে মন, একলা চল রে। এ ভাই সাহেব, আর একলা বাবা লাগতো না, বুঝছো নি? তোমার তো কোমরও বেদনা, পিঠও বেদনা, বাতরও বেদনা, বুঝছো নি? তুমি একলা একলা চলবায় কিলা, তোমার অখন দুকলা লাগবো। হায় রে কপাল, কিতা আস্তা ধরে দৌড় মারি, এ বেলা তুই উল্টা পাল্টা মাত মাত, কিতা বিষয়? বিষয় অইলো ভাইসাব, বুঝছো নি? মকতছররে তো তুমি আরোয়া মনো করো, বিয়াক্কল মনো করো, কুনু কামরও নায়। কিন্তু মকতছর একটা জবর খবর আনছে। ও মাই, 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 জবর খবর। বালা কইলে বুরা বুঝোস, চিনি কইলে লবণ আনোস। জবর খবর ইখান দি বালা বুঝোস। আচ্ছা, কিতা তোর জবর খবর? কিতা? এরে ভাইসাব, জবর খবর কিতা জানো নি? তোমার তো ভাইসাব কোমরও বেদনা, পিঠিত বেদনা, বাতর বেদনা, কত সমস্যা। ই সমস্যার মাঝে তোমারে কেউ কইন্যা দিত নায় ভাইসাব। গাঁওর মাইনষে তো দিত নায়, দিত নায়, বুঝছো নি? দেশর মাইনষে তোমারে কইন্যা দিত নায়। আমি তোমারে কইন্যার সন্ধান পাইছি। হ্যাঁ? তুই বাইলে কইন্যা দেখিয়া আইছস? ই কিতা মাতস মকতছর? তুই হাছা কইরে নি, না মিছা মাতরে আমার লগে? তুই কইন্যা কই পাইতে? কুনানর কইন্যা? বাড়ি কই? ঘর কই? দেখতে কিলা? ভাইসাব রে ভাইসাব, বুঝলাম না। আমার কথা হুনিয়া তুমি এমন পাগল অইলা, আর যদি তুমি সরাসরি দেখতায় ভাইসাব, তে তো একবার মরি গেলায়। হায় রে কপাল, আমি মাটিত পড়মু না মরমু ইগু আমি বুঝলাম। কুনানো কইন্যা দেখছস, কার কিতা লাগে, বাড়ি কই, ওগু আমারে ক আগে। দম লও রে বা, কইবার। ও, ঘটনা অইছে জানো নি? ওই যে জেড ইসলাম আছে, বুঝছো নি? আর খবর আছে জানো নি? তারার বাড়িত যাওয়া ভাইসাব, বুঝছো নি? তারার বাড়িত মেহমান কে আইলো ভাই, বুঝলাম না। তারা তো কুনু কুটুম গেছে না, এক চাচা বিদেশ থাকো। ওই, ওই, ও আইছে বেটি, বুঝছো নি? এরে বিদেশি, বিদেশি। আমার লগে, বুঝছো নি, যে আছে, আমি কইছি, "नाम क्या है?" নাম কইছে, বুঝছো নি, কইলজা, কইলজা বলে। বিদেশি নাম ক্যা হ্যায় কইছে? হিন্দিতে মাতছস? ও। হিন্দি দেশের মেহমান নাকি? ও, ওই, ও, বিদেশি বা, বিদেশি। ও, বুঝতাম পারছি, বুঝতাম পারছি। কিতা মনে হয়? ভাইরে পছন্দ করবো নি? পছন্দ করবো না, এক কাম করবো ভাই। তুমি জানি, তারার বাড়িত যাও। বুঝছো? গিয়া তুমি মাতিয়া দেখিলাও। তুই হাছা দেখছস নি? ওই, ওই। বেটি দেখতে সুন্দর নি? ইয়ারে ভাইসাব, কিতা কইলা, অউ কইলাম তোমারে, তুমি আমার মুখর কথা হুনিয়া যে পাগল অইছো। যদি বেটিরে সরাসরি দেখিলিতায় না, আমার লাখান, বুঝছো নি? তে তুমি মাটিত চিত অইয়া পড়ি গেলায়। ইয়াল্লা, ই কিতা কস? হ্যাঁ? ও জেড ইসলাম আর পবন, তারা তো উল্টা পাল্টা চোখে ছাড় না বেটিরে। হ্যাঁ? এরে, আরে, আরে, জিনিস ভাইসাব, বুঝছো নি? বেটির যে চুল না নি ভাই, সোনার লাখান চিক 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 করে, বুঝছো নি? মনে হয় সোনা দি বান্ধাই গেছে, মনে হয় বিদেশি বেটি তো। ওই, ওই, ওই। বিদেশে অনেক তা করে, কেউ দাঁত বান্ধাইলে সোনা দি, কেউ চুল বান্ধাইলে সোনা দি, ওলা কিছু, জেড ইসলামর বাড়িত নি? ওই, ওই, এরে ভাইসাব, তোমার যে কোমরর বেদনা, পিঠির বেদনা, বাতর বেদনা, কত বেদনা, কত সমস্যা তোমার, বুঝছো নি? ইতা গাঁওর মাইনষে জানে, কিন্তু বেটি তো জানে না। না। এই, যেলা পারো বুঝিয়া বুঝিয়া দেখো, বেটি কিন্তু তারে ঠিক করে দিতে পারো। আটাআটি করতে পারো। ওই, ওই, সুন্দর করি। আটাআটি করি ভাই, এইগুলা বুঝছো নি? ইনো কি আরে বেদনা, বেদনা করিও না, বুঝছো নি? আবার সুযোগ অইয়া সুন্দর করি মাতো। আচ্ছা, আচ্ছা রে ভাই, আচ্ছা রে ভাই, আল্লাহ। বুঝছো নি? আচ্ছা, আচ্ছা, দোয়া করিস, দোয়া করিস। ওই, ওই, যাও, যাও, যাও। দেখো নি? আর আমার ভাই দাও। বুঝছো নি, বেমারি মানুষ, কিতা অত কেউ কইন্যা দিত না। ওই এক লাইন অইছে, যদি বুঝাইয়া, বুঝাইয়া, আমার ভাই দাও, আমার দিতে পারে। এ বিদেশি ভাবি, তো মজা মজা রানি রান্ধিয়া অত খাওয়াইবো। কইরাম কিতা, আমার ভাই হে মনে কুনতা নিবা না হে। লারকা, আমার ভাই যে লারকা যে, ওই যে লারকা কইছিলা আমার ভাই। ভালো ভাই। হ্যাঁ, লারকা হে। তো, মতলব, একটু শুধু সহজ সরল। মাথাত কিছু সমস্যা আছে, কিছু সহজ সরল, কিতা কইতে না কইলাই। তখন আপনি তো সবটা বুঝে না হে। তো কিছু যদি বুঝিলাও হে, তখন তো আবার মাইন্ড করি দিবা। এর লাগি কইলাম, মাইন্ড তুমি মনো কুনতা কইরো না। আমার ভাই কিছু সমস্যা আছে, সহজ সরল। नहीं करूँगी। কিতা রে, পবন? আচ্ছা হে। কিতা তা উল্টা পাল্টা কিতা বুঝাইলি রে? ভাই, ভাই, আমি উল্টা বুঝতে পারতাম। না, কইলাম, ওই যে তুমি নানানটা মাতিলাও, তাই যদি মনো কুনতা নেই কি? তাই কিতা মনো? মনো তো হলো তুই না, ইয়ালো ভাই। আমার ভাই, হে দুশমন হে, ভাই হে, আমরা এক ভাই। ও বাবু। দুশমন? তোমরার ভাই বলে, হে মেহমান আইছে বলে। গুলজার ভাই, তুমি কেন কিতা? হ্যাঁ? ইয়া আল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। এ রে, রে ভাই, আমার কিতা হইছে? ইনো আস্তা তুই আনতে না কইয়া ভাই, তো ডাক দিতে আসলে, আমরা বাড়াইলাম। আমি, এ রে, আমি খবর পাইছি, মেহমান আইছে, ওই হিসাবে আমি গেছি নিজর মনে করি। তুমি নিজর মনে করি আমার, তুমি কি আমরা নিজর? এই আমরা গাঁও রে, এই উল্টা পাল্টা মানুষ হে। জি না, জি না, আমি বালা মানুষ, বালা মানুষ। জেড ইসলাম, পবন, তোমরা কানোয়া মাতরা, আমি কিতা লাগি আইছি, তোমরা বালা করি জানো নি? আগে জানতাম কি কারণে আইছি, কারণ ছাড়া আমি আইছি না। তুই কিতা লাগি আইছস আমি জানি না নি। চিনি দেশত লাল আর জিভরা লইছে ফাল। যেখানে গুড় সেখানে মিষ্টি, পিঁপড়ায় করিবে ঝগড়া সৃষ্টি। তোর বউর লগে তোর বনে না। তুই অনো খবর পাইছস, আমরা বাড়ি সুন্দর মেহমান একজন আইছস। এর লাগি তুই আইছস। জীবনে 12 বছর তুই একদিন খবর দিয়া আনা যায় না। বুঝছস? তুই কুনু কামর লাগি তোরে তুকাইয়া মিলে না, গাঁওর কেউ পায় না। এরে বুঝছস নি? তার বউর লগে তার বনে না, বেজাল হে, মানুষ বালা না হে। বাদ হে, বাদ হে। ये आदमी अच्छा नहीं है। আচ্ছা। ও জেড ইসলাম, কিতা আচ্ছা বেচ্চা কইরি, বাকি গেলা আর বুঝছি না, খালি আচ্ছা খান বুঝছি। আচ্ছা, ঠিক আছে, থাকুক আপনার আচ্ছা লইয়া। ও জেড ইসলাম, মেহমানর সামনে যে তুই আমারে বেইজ্জত খান করলি, এটা তো মোটেও ঠিক করছত না। আমি তোর বাড়িত মেহমান আইছে হুনিয়া, অউ কারণে আইছি। আমার বাড়িত একবেলা খাওয়াইতাম। মানে, ওটা আমি চিন্তা ভাবনা করি আইছি। আর তুই পারলে নি ও বিচারির সামনে আমারে একটু বেইজ্জত করতে। হয়, আমরা বাড়ি ভাত রে বা। তুই নিয়া তোর বাড়ি আমার মেহমান দাওয়াত খাওয়াইতে। হিদিন তোর বউর লগে দরবার করিয়া তোর হউরে লইয়া আইলা মেহমান চাই। আমি ফিকা চা আমার বাড়িত খাওয়াইয়া দিছি। বা কইছে না, তারারে চা এক কাপ খাওয়াইয়া দিতে। বুঝছো নি? ওই কইলাম নু, খারাপ আদমি রে। তার প্রত্যেকটা দিন বউর লগে কেরেলেরে আর বেজাল বিচার খাই, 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 খাই। চুপচাপ বারইয়া যাই থাকি। আমার মেহমান দিন তোর বাড়িত দাওয়াত খাওয়াই লাগতো না। আচ্ছা, আচ্ছা ভাইসাব, অত মাথা গরম করি লাভ নাই, যেহেতু একজন মানুষ আইছে যাইতা, তা আমরা হিন্দি দেশি মেহমান দাওয়াত খাওয়াইতা। তে খাওয়াউক্কা না, দাওয়াত খাওয়াইলে কিতা পড়িল? তাইলে আমরাও সম্মান পাইলো, আমরাও একদিন খাইলাম গিয়া। দাওয়াত তো একলা খাওয়াইবা না, আমরা তিনোজনরে একলগে দাওয়াত দিবা। না, একলা করি কিলা লাগে? তে তো ভালা অইছে। অখন করলো যে হিন্দি দেশর মেহমান তো, হামকো তুমকো তেরি মেরি, তার নানান কাহিনী আছে। মানে কিতা দিয়া খাওয়াইবা, ইটা লিস্ট করছো নি? নানান বালা তরকারি খাওয়াইতে অইবা। ও, অসুবিধা নাই, খাওয়াইবো নে, একবার তো মাততাম, একটু মাততায় নি, মাতো, সমস্যা নাই। ভাইসাব, মাতউক্কা, মাতো, হামকো তুমকো তেরে মেরে, মাতো। কইরাম, আপনে আমরার বাড়িত গিয়া, আমরার যে গ্রামীণ যে খাবার আছে না, লতি খাইবা, হুটকি শিরা খাইবা, এর বাদে আপনার পুটি মাছ দি ভুনা, আর গোয়াল যদি বাজারো পাই, গোয়ালর তো একটা মোটামুটি শিরা কি, এর বাদে মুরুগ, দেশাল মুরুগ হকলতা তো আর আছে, বুঝছইন নি? উড়ি পিছি দিয়া গরুর মাংস দিয়ে খুব ভালা যায়, বুঝছইন নি? হকলতা খাইবা। ইতা পছন্দ করইন নি আপনে? आप क्या कह रही हो, मुझे कुछ भी नहीं समझ आया। ও বাবা, আপনে চামচ দিয়া খাইতা কেনে? গাঁও দেশর খানি আত দিয়া খাইবা, গোসা গোসা লাগতে পারে চামচ দিয়া। क्या? শুনছো নি ভাইসাব? হামকো তুমকো তেরি মেরি। ওটা মাতলা মাতলে অইবো নি? আত্তি গুড়া গেল তোলা মশাই করে কত মাতো, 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 সব বুঝাইলে? না, বুঝছো নি? তে আমার বাড়িত যাইবা গিয়া আপনে। আচ্ছা। তারা দুইওটা লইয়া যাইবা। গেলাম। যত জাতর দেশীয় খাবার আছে, হকলতা আপনে খাইবা। খাইলাম। বুঝছো নি জি কিয়া? বুঝছো নি? क्या? मुझे कुछ भी नहीं मालूम है। क्या कह रही है? पागल है लड़का, पागल है, मतलब का लड़का पागल है। আমি পাগল বুঝছি, পাগল না, আমি পাগল না, আমি ভালা মানুষ। সহজ সরল মানুষ, তারা আমার লইয়া হাউলি খায়, বুঝছো নি? কত মানুষ আইলা গেলা, কিন্তু রইলা না। গুলজারও আইবার সময় তুমিও কইয়া গেলায় না, এক কাম করো। তাইন দাওয়াত খাইবা না, অসুবিধা নাই। কাইল পরু যেদিন তুমি ব্যবস্থা করতে পারো, তুমি আমরা দুই ভাই থাকি এসে করে কইও, আর গিয়া খানির ব্যবস্থা অইলো, তুমি এখন যাও। না, না, তুমি তো দুইজনে কইলা কোন দিন যাইতা, আমার এই বাজু রেডি আছে। যাও, কালকে বলো, কালকে মাথা নেই। তুমি কালকে মাথা, ও যেটা যেটা কইছো, ওটা রাইট করো। আমার মোবাইলটা ছিল, এটা তো ফটো লই। না, না, ফটো তোমার বাড়িত গেলে, বাড়িত গেলে, ওখান যাও। না গো, যাও, তুমি তো বাদ মানুষ, তুমি তো কিসের মাত মাত, হ্যাঁ? একজন পুরানা ঠেলেও তুমি সেলফি তুলতে বন্ধ চাই, তুমি তো বাদ, তো মতলব লইয়া তুমি আইছো, হ্যাঁ? দূর যে, আমরা তো হকলো আছি ইনোর মাঝে, তো সবে থাকলাম। আচ্ছা, বাদ দে রে বা, ফটো কাম নাই। অখন কু তুমি তাইন এক কাম করো। আমার বাড়িত, তুমি তাইন মাদান, আজকে মাদানে দাওয়াত? না, মাদান না, রাইত বেলা। রাইত নি? ওই, ওই। ওই, সমস্যা নাই। আচ্ছা রে বা, শোনা, মাদান বিয়াল, রাইত কাইল পরু তরশু যেদিন মনে কর, রাইত বেলা। অখন বিরক্ত হইস না, যাও, যাও। ঠিক আছে, রাইত বেলা অইবো। আর কিতা? ও ম্যাডাম, এখান কথা জিজ্ঞাসা করতাম। ওই এখান ওই নাই। চুল না, চুল তো আপনে সোনা দিলে ফিরছেন, নাই নি? सोने, ये, हाँ, ये सोने का है। সোনে, তুমি এক কাম করো, যাও হে, তুমি এখন যাও হে, গিয়া খানির আয়োজন করো হে, যাও হে। বিচারি কিচ্ছু বুঝে না। না, না, বুঝাই না, ওটা বুঝাই না। আমি তো অনেক বুঝাই দিব। তুমি যাও, বাদে বুঝাই দিব, তুমি কিতা? তবে আমার বাড়িত, আমার বিশ্বাস, আমার বাড়িত গিয়া খাওয়া বাদে আমি বুঝাই পারবো, ইনশাআল্লাহ। সুনাম করবা, তাই কই যাও তো বড়, উঠানো লাগা। যেটা কইছো, এতে ডাবল খাওয়াইবা। ये आदमी कौन था? এই আদমি, ও আদমি তো, এই বেটা, আমরা গাঁও। বেটা, একটু আলুর দোষ আছে বেটা, বুঝছেন নি? বেটা যেন সুন্দর। वो आदमी यहाँ पर है। ওখানোর, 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 ওখান, ও গাঁও, ও গাঁও, ও গাঁও ঘুমাতার বাড়ি। বেটার খাইছলত বালা। বউর লগে সবসময় রাগ গুসা করে, মায়ে বনে না। আর ওতে ভাত বাইতে খাইবার কুলা নাই, ওনে আইছে, দাওয়াত খাওয়াই দিতে না। ও দেখবা, এন এন গেছে, ঋণর লাগি যাইব, ঋণ পাইতো না, বাজার হাট করতে পারতো না, দাওয়াতর কথা বলেছিল। আর ইস তো হে সাপ্তাহ ভিতরে ভাই, বাড়িতে জীবন আর কে নাই। এক কাম কর, তুই ম্যাডামর লগে, ম্যাডাম না, চাচি বলে, ও তো চাচার বন্ধু বলবে, চাচি ডাকলে। হ্যাঁ। বুঝছেন? তখন তার খান্দার বিয়ে খবরদার আমার বদনাম করিস না। আমি তার লাগি দুইটা আসর দিমু না, দিয়া লইয়া দেখুন। আর ওদিকে খানি কিতা ব্যবস্থা করা যায়। খবরদার বদনাম করবে বোন। না, বদনাম করতাম না। वो क्या कह के गई? ওই কইছো, ওই নিতাই কতটা যে তো কতটা মা, কথা মাতছে, এখন বিষয় হইছে গিয়া। ও, আপনি তো বাক্কা শুনে দিব আর। কি খাবেন? খাবেন কি? খাবেন? वो क्या है? আচ্ছা, সমস্যা নাই গো, শোনা বউ, তোমার মা কথা বুঝলে কিতা কথা, মোবাইল টোবাইল রাখতে ঘুরে হয় না। আমি আইরাম বউ, মোবাইল টোবাইল টিপাও, হ্যাঁ? আইরাম, খানি কোনটা লই আই, দেখি ভাই কিতা রান্দরা। পাগল আছে। বাবা, ও জেড ইসলাম। বাহ, কেউ দেখা যায় না করে দি। কোন ঘরো হামাইতাম বা শুনি? মাই ঘরো তো দেখা যায় খালি। ওবায় দেই, হ্যাঁ? আসসালামু আলাইকুম। आप कौन हैं? আমি आप कौन? পবন জেড ইসলাম। पवन জেড ইসলাম। भाई, मेरा भाई, मेरा। Brother. Brother. ओ, अच्छा, अच्छा, अच्छा। আপনি कैसे हैं आप? কিতা? कैसी हैं आप? খেছা। জি অয়। খেছা ভাই আমরা। ঠিক আছে, আমরা খেছা খেছি ভাই লগে আরো বার খুবই সুন্দর। আপনিও তো মেহমান। क्या? मैं? আপনি তো মেহমান। তারা? वो क्या होता है? আপনি হিন্দি দেশের মানুষ, বুঝতে পারছি, আমি খবর পাইয়াউ আইছি মূলত, বুঝতে পারছি। কয় ইতা, তারা কয় হে, কয় হে? कौन? জেড ইসলাম পবন। जेड इस्लाम पवन कहाँ पर है? कहाँ पर? কুনানো পর, কুনানো? आप क्या कह रही है? मुझे कुछ समझ में नहीं आ रहा है। आप किसके बात कर रही है? पवन और जेड इस्लाम? পবন জেড ইসলাম বাইত করার কথা কইরা হে, বাইত করছেন না কিতা কইরা। বিষয়টা অইলো হে, আমি, मैं শিক্ষিত, মোটামুটি मैं শিক্ষিত, ইংলিশ মোটামুটি आता, হ্যাঁ? আর এই হিন্দি আমরার দেশকা ভাষা না, এর লাগি তেমন একটা পারি না। You understand তো? আন্ডারস্ট্যান্ড? आप क्या कह रही हो? मुझे कुछ भी नहीं समझ में आ रहा है। किसके बात कर रही हो आप? হায় রে ভাষা রে। ও, मैं ওটাও কইতাম চাইলাম হে, ও, বহুত কষ্ট, আপনারার ভাষা আর কি, খুব কষ্ট আসলে, বহুত কষ্ট অইলো কইতে। मैं ওটাও কইতাম, ওই যে জেড ইসলাম পবন, আমরা খান্দা খাসার মানুষ হে, আপনে আইছইন তারার বাড়িত, মানে, you come, I come, মানে কিতা, মানে নাম কিতা আপনার? হ্যাঁ, আপনার নামটা কিতা? मेबी आप मेरा नाम जानना चाहती हो, राइट? मेरा नाम कलीजा है। কলিজা? বাহ, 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 সুন্দর নাম, নাম কলিজা। আমার নাম বদর, বদর মুন্সি। आपका नाम? বদর মুন্সি। बदर मुंशी। বাদর না, বদর, বদর। बदर। বদর, বদর। बहुत अच्छा है। Thank you, thank you, thank you. आप क्या करती हो? আমি आपका जॉब क्या है? জব বলতে হইছে কি, আমার একটু শখ না, নো প্রবলেম। ও, জব মানে কাম, मुझे काम आए है, একলা একলা করি হে, मेरा भाई একটা হে, এমনি দেখতে বড় লাগে, বাক্কা বড় বেটা, লেকিন, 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 লেকিন হে সিধা বিধা হে। সিধা, কোনো মাত কথা বুঝে না হে। আমি কইলে এখান হে উল্টা আরোখান বুঝে হে। ওটাও আমার কাম হে, হ্যাঁ, তারে বুঝানি। क्या कह रही हो आप? मुझे कुछ भी नहीं समझ में आ रहा। समझ, समझ মানে বুঝি, আপনি বুঝলা না আমার কথা। বিষয়টা হইছে কিতা জানেননি? আমি লেখাপড়া করছি বাংলাদেশো। মানে क्या? পড়া, পড়া, পড়া। Study, study, study. Study. Study, yes. বাংলাদেশো। আমি লেখাপড়া করছি বাংলাদেশো, বুঝছেন নি? আর ওই যে India, relative. India, India, our relative. Country. Country. हाँ। লেকিন ইন্ডিয়া অনেক ক্ষেত্রে, মানে, অনেক most of way, দে নির্যাতন করে আমরা ইন্ডিয়া। বড় বড় দেশ তো, অনেক ক্ষেত্রে। এমনি আমরা খুশি, আমরা দেশ খুশি। ওই যে নির্যাতন করে নানান সময় ফেলানি টেলানি অনেকে মারছে বর্ডারের মাঝে, ও তার লাগি আমরা কয়েকজন কিছু কিছু বাঙালি অকল আছি, ইন্ডিয়ারে তেমন একটা পছন্দ করি না। Sorry to say, but you nice. সকল মানুষ তো আর সমান নায়, আতের পাঁচ আঙ্গুল যেলাখান সমান থাকে না, আমি বিশ্বাস করি ইন্ডিয়ার সকল মানুষের সমান নায়। কিছু কিছু মানুষ আছে বালা, আমরার দেশো অনেক মানুষ আছে বালা। আচ্ছা, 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 বুঝছেন নি? ও তার লাগি হিন্দি ভাষার প্রতি আমার একটা বিতৃষ্ণা থাকার লাগি আমি হিন্দি মাতিছি না। But I can speak থোড়া থোড়া English. You understand English? Yeah. I understand English. Hindi मेरा, মানে, हिंदी आपको आता नहीं है। आता नहीं है मुझे। कोई बात नहीं, कोई बात नहीं। ভাই, আর হকলের তো আর হিন্দি ভাষা শিখার কোনো দরকার পড়ে না। এটা তো ইন্টারন্যাশনাল। सब लोग जरूरी नहीं হিন্দি শিখা। सब लोगों को जरूरी नहीं है হিন্দি শিখা। हिंदी শিখা, सीखना, सीखा, सीखा। सीखा, सीखना, सीखना, सीखना। सीखना, सीखना। सीखना জরুরি নায় হকলের লাগি হিন্দি। বিকজ सबको लिए हिंदी सीखना जरूरत नहीं है। हाँ, अब मैं समझ गई, अब मैं समझ गई। কারণ because Hindi, it is not international. Hindi মানে इंटरनेशनल नहीं है। नहीं है। ওটার লাগি। हाँ, वो तो हमारे देश का भाषा है। আপনার মাতৃভাষা, কিন্তু আমরার তো মাতৃভাষা না, এর লাগি আর কি। তবে English, if you can, I also can. যাই হোক, আপনার তো ছবি সুন্দর, হাসি সুন্দর। आप क्या शादीशुदा हो? আমি? না, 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 মানে শাদি शादी नहीं किए हैं। না, বিয়া জীবনেও না, বিয়া এখনো করছি না, তবে করতাম। शादी मतलब मैरिज। ও, না। आप मैरिड? জি, জি না, জি না, জি না, জি না। ও, আমি কোনো ম্যারিড না, বিয়া শাদী কোনো করছি না, তবে মন মতো চাইরাম যদি সুন্দরী, ভালা একজন নারী পাই, খুবই চমৎকার, বিউটিফুল নারী যখন পাই, like you, then I will. Me? मतलब? যাই হোক, পবন আর ওই যে ইসলাম, কই হে? কাহা, কাহা? कहाँ पर है? वो अंदर है। ও, বুঝছি। जाइए ना, जाइए। না, না, না। আচ্ছা, যাই হোক, ও, পবনরে আর যে ইসলামরে কইবা আমি আইছলাম, ঠিক আছে? মে আইছি নানি, inside, I came here. কইবা পবনরে আর যে ইসলামরে। কইবা क्या है? না, সুন্দরী তো বুঝছো, সুন্দর না দেখা যায়, কথাবার্তা বুঝো না, ইন্টারন্যাশনাল লাইসে করতে। না, ঠিক আছে, ভালো থাকবা, টাটা। খুব আচ্ছা, নাইস you. मैं? आप भी बहुत अच्छे हो। Thank you, thank you, ভালো লাগলো। ये आदमी क्या कहकर गई, मेरे को कुछ भी नहीं समझ में आया, सब सर के ऊपर चला गया। Oh my God, so funny. এরে, তুমি অনো কাপড় ধুইরায়? আমি আসলে একটা বিষয় চিন্তা করি দেখলাম, বিষয়টা অইলো গিয়া, ঘরর বউবিনির লগে ইলা রাগ গুসা করা ঠিক না। আমি অবশ্য আমার ভুলটা বুঝতাম পারছি, তবে এখান খুশির খবর আছে। খুশির খবর? কিতার খুশির খবর? খুশির খবর অইলো গিয়া, মেহমান একজন দাওয়াত দিছি, আইজ রাইত আইয়া খাইবা আমরার ঘরো। কিতা কইলায় তুমি? মেহমান দাওয়াত দিয়া আইছো? ঘরো নুন আনতে পান্তা ফুরায়, তুমি দাওয়াত দিয়া আইছো মেহমান, খাওয়াইতায় কিলাখান হুনি? বিশেষ মেহমান, হিন্দি দেশর মেহমান। গাঁওত দেখলাম কিতা জানো নি, পবনে আর জেড ইসলামে লইয়া চক্কর দের, ও পাইলাম। পাওয়া বাদে কিন্তু আমার একটা দায় দায়িত্ব আছে, দাওয়াত দিয়া আইছি। এমনে গরিব অইতাম পারি, ঠিক আছে, মন তো আর গরিব নায়। পবনে আর জেড ইসলামে গাঁওত লইয়া চক্কর দের, তারার আবার মেহমান আইছইন নি? চাচাজি কিতা দেশো আইছইন নি? দূর, চাচাজি নায়। চাচাজি তো একবার দেশো আইলে 3 বছর, 5 বছরর মাঝে খবরও থাকে না। চাচাজির একজন মেহমান আইছে, হিন্দি দেশর মেহমান। এরে, অত সুন্দর, ইলা সুন্দর নানি বেটিন আমি জীবনেও দেখছি না। মাথার মাঝে নানি লাগে সোনা দিয়া লেপিলছি, ও মেলা চুল। ও, বুঝছি আমি। সুন্দর বেটি দেখিয়া মনর মাঝে ফুর্তি জাগছে নানি, ও ফুর্তির ঠেলায় বেটিরে দাওয়াত দিয়া আইছো। এরে হুনো, আমি ই বেটিরে খাওয়াইতে বইতে পারতাম না। কেনে? কেনে তুমি রান্দিয়া খাওয়াইতে পারতায় না? আমি বড় মুখ করিয়া বেচারিরে দাওয়াত দিয়া আইছি। অখন যদি দাওয়াত যদি না খাওয়াই, তে তো ই সুন্দর মহিলার কাছে মান ইজ্জত আমার কিচ্ছু রইতো না। এরে, রান্দিয়া কিন্তু খাওয়ানি লাগবো। ওরে সোনা রে, সুন্দর বেটিরে দাওয়াত খাওয়াইবার লাগি পাগল অই গেছো নানি? আমি দাওয়াত খাওয়াইতাম না দেখিয়া তুমার অত কষ্ট লাগে। আমি যে তুমার ঘরর বউ, 2 দিন বাদে বাদে যেন আমি উপাস থাকি, এতে তুমার কষ্ট লাগে না, মায়া লাগে না? এরে হুনো, তুমি তো সপ্তার বাদে আমার ঘরর বউ, আর বেচারি অইলো গিয়া হিন্দি দেশর মেহমান। মেহমানরে বড় মুখ করিয়া কইছি, অখন যদি মেহমানরে যদি আমি দাওয়াত না খাওয়াইতাম পারি, আমার মান ইজ্জত কিচ্ছু রইতো না, কিচ্ছু রইতো না। ছি, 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 ছি। তুমার শরম লাগে না? আমি তুমার বউ, তুমি আমার সামনে অত মাতরায়। বউ তো ঠিক আছে, তুমি তো ঘরর বউ ঠিক আছে, তাইন তো মেহমান। মেহমানর প্রতি আলাদা একটা মায়া, মহাব্বত, দরদ যদি না থাকে, তে মানুষর কাতারো তো তুমি রইলায় না। আরে হুনো, আমি কুনু দাওয়াত খাওয়াইতে পারতাম না, আমার লাস্ট কথা। তুমি আমার ইতা কথা আর হুনাইবায় না। তুমি কিতা আমারে কাউন্টারের হুমকি দিরায় না কিতা? হুমকি দিরায় না কিতা? আমি বেচারিরে দাওয়াত খাওয়াইমু। দরকার লাগে বেচারির আতে পাও ধরি আমি বন্ধুত্ব করিয়া দেখাই লইমু, বাদে যেন থাকি যেন যায়। বালা মুখ করি কইছিলাম, তুই আমার কথা হুনলে না। কিতা কইলায় তুমি? তুই আমার বালা চাস। চুলাত আগুন ধরাই না, তুমি কিলাখান খাইবায়? আরে হুনিয়া যাও, আমার মাত রইছে। ছি, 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 ছি। ই মানুষটার আকল বুদ্ধি আর কুন দিন অইতো? আইজকে তুমি অউ বেটিরে দাওয়াত খাওয়াইতায় না নি, আমি তুমারে দাওয়াত খাওয়াইমু। আপনে বাক্কা ভালা মানুষ। 2-3 দিন থাকিয়া বাক্কা মায়া লাগাইছইন। আখতা ধরি যাইরাগি। ভালা থাকইন যান। रो मत, मुझे तो जाना पड़ेगा, क्योंकि ये हमारा देश नहीं है। बट आप लोगों का देश बहुत अच्छा है, इस गांव अच्छा है, इस गांव का हर एक आदमी भी बहुत अच्छा है, और आप दोनों तो जबरदस्त। Thank you so much for everything. अब मैं जाई। আবার আইবা, আর আবার আইলে নানি। দেখবা, আমি একবারে খরইল লাখান হিন্দি মাতরাম। मैं फिर आऊंगा। আইবা, जरूर आऊंगा। আইবা। अब मैं चलती हूँ। অবশ্যই যাইবা জি। ये कुछ दिन के लिए हम बहुत अच्छा हिंदी सीख लिया, लेकिन अब किसके साथ मातूंगी वो हिंदी? আপনে আবার আইবা তো, ফোন দেইন যান, নাম্বার তো দিছি। हाँ, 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 जरूर, जरूर मैं फोन करूंगी। ভালা করি নানি, তানরে সুন্দর করি এয়ারপোর্টর দরজা তারাইয়া দিয়া, তো গিয়া শান্তি মতো তুমি আস্তে আস্তে যাইও লইয়া, আইও বাদে। জি, জি। ठीक है, तो अब मैं चलती हूँ। আচ্ছা। Bye bye. आप दोनों बहुत अच्छे हो। तुम भी अच्छी हो। দেখলায়নি ভাই, মোটামুটি হিন্দি শিখলাম, তো অখন আর কপালো নাই বেটির লগে মাতার। বাক্য টুকটাক শিখিলিছলাম। আসলে বেটির মন ভালা, বেটির দিল খুলা মানুষ। ও 2 দিন লাগাইয়া তো মায়া লাগাইয়া কান্দে দিয়া গেল। ও, সব থাকি বড় বিষয়, তারা বড় মনের মানুষ, তারার মাঝে কোনো ধরনের কোনো বাছ বিচার নাই। আমরা তো মনে তুকাতুকি করি। দেখ, হিন্দি আফা? এই, সেই, ওই হিন্দি আফা, বাহ। হিন্দি আফা কই তোমরা? হেঙ্গা তাই? না, দেখতাম বেচারিরে। কিতা লাগি দেখতা? কই, মেকআপ দিদি কিনা বাড়ি? তোমার দুঃখ হইলো কোন দিন ভাই? খাওয়াইতে হলে গোরদার ভাঙ্গিলায়। ঠান্ডা লাগি গেছে রে, আসলে গামে ঠান্ডা লাগি গেছে। ও ভাই, ম্যাডাম কই? ওই তো ম্যাডাম, ওই দেখো, ওই দেখো, দেখিলাম ম্যাডাম। ডান করে। ম্যাডাম দেখি তো। किस लिए आई हो? বুঝলাম না, তোমরার সমস্যাটা কিতা কও চাই? আমরার বাড়িত মেহমান আওয়ার পর থাকি তোমরা আমরার ঘর দুয়ার ভাঙ্গিলায়। অথচ গত মাসো আমার ভাই টাইফয়েড অইয়া কত বড় বেমার, এগু মানুষ পাইলাম না, আমি লইয়া ডাক্তার যাইতাম, হসপিটাল যাইতাম। আমি টানি টানি আমার ভাইরে লইয়া হসপিটাল গেলাম, হসপিটাল থাকি আইলাম। তোমরা জানো জানো গিয়া কইলাম যে আমার ভাই, বড় ভাই বেমার, আমি নিজে রাইন্দা খাইতে, নিজে আত জ্বালাইয়া ভাত রাইন্দা খাইছি, অথচ একটা মানুষর সহযোগিতা পাইলাম না। আর আজকে মেহমান একজন আওনে, তোমরা প্রতিদিন একবার নাইলে একবার আমরার বাড়ি চক্কর দিয়া যাও, আমরারে দাওয়াত খাওয়াইতেছো, অতদিন তোমরা মায়া কই আছিল? অত মায়া কই আছিল? অখন তুমি আমরারে রৌ খাওয়াইলিতায়, বোয়াল মাছ খাওয়াইলিতায়, গরুর মাংস খাওয়াইলিতায়, উড়ির বিচি খাওয়াইলিতায়। জীবনে তো হুটকি শিরা এক জায়গায় তোমরার বাড়িত খুঁজিয়া পাইলাম না, লবণ এক জায়গায় বদর বাড়িত খুঁজিয়া পাইলাম না। বাড়িত নাই কেরাসিন আর গুনা তেলর বাগা। হ্যাঁ। বুঝছো নি? ঘটনা কি, তোমরা যদি হিন্দি দেশের ম্যাডাম আমার আশের সময় খুব সুন্দর করে মাতছো না, আসলে আমি তো হিন্দি মাততে পারি না। ইংলিশ আর হিন্দি বহুত তো ঘটনা করে তাইলে মাতছিলাম। তাই তোমার কইছিলাম আমি আইতাম যাইতাম সবসময় আইসে আইসে। হ্যাঁ। ও আমি আইলাম, সমস্যা কি? তা তার লগে তোমার বিয়া লাগাই দি, কাজী আনো। ভাই সাহেব। বিয়া কইলাও তুমি। এরা লাখান মানুষর লগে মাততে আমার ঘিন করে রে বা। তুমি তারারে দুই এক কথা কও, তাও তো তারা কিছু শিক্ষা হয়। এই পবন, তুই বেশি মাতিলি রে আসলে। জেনিসলামর টাইফয়েড অইছে, আমরা বাংলাদেশ হইতে হর হামেশা হর। বিচারি মেহমান মানুষ, মেহমান খেদমত পাইয়া যাইতো। তুই কিতা তাই কিতা মাতস? তারার দেশো গিয়া যেবলা বদনাম গাইবো, বুলে তোমরার দেশর মানুষ তো আমরার কোনো জোক খাতি মুখ বন্ধ করো, চুপ থাকো। তোমরা আসলে বেশি খারাপ মানুষ। খালি তোমরা না, আমরার দেশর বেশিরভাগ মানুষ যেকোনো কুনতা দেখিয়া আইলে হুজুগে চলে, বুঝছো নি? সাধারণ দেখিলিও পুরান পুলর উপর থাকি এক জারা ছেপ ফালাইয়া নিচেদি চাইও, দেখবা করে দেখ 20 জন মানুষে চুন্ডাবাদি, "ভাই কিতা অইছে? ভাই কিতা অইছে?" "না ভাই, আমি ছেপ ফালাইছি।" ও, তে তার খাইয়ার কাম নাই, খালি অউ কল্লা নিচেদি দিলে দেখবা উমরি খাইয়া আইয়া মানুষ ওরে, "ভাই কিতা অইছে?" বুঝছো নি? আর ই যে বেটির লাগি তোমরা পাগল অইছো, ই বেটি বিবাহিত, বেটির জামাই আছে। ই বেটি আমার চাচার বন্ধুর বউ, আমরার চাচি। আরে হুনো, 2 দিনর লাগি বেটি আমরার দেশো, আমরার বাড়িত মেহমান ইতাত আইছে। বেটির মেহমানদারি শেষ, বেটি গেছে গি বেটির পথে। অখন তোমরা যদি বেটির লাগি পাগল অইয়া থাকো, তে যাও গি বেটির লগে করো গিয়া।